హాయ్ అండి. ఈ వీడియోలో ఒక బ్యూటిఫుల్ ప్లేస్ అయితే చూపించబోతున్నాను. అది వచ్చేసి కొండకర్ల అవర్ బర్డ్ శాంచురీ. ఇది నా ప్రీవియస్ వీడియో ఉంది కదండి పంచదార్ల, దాని కంటిన్యూషన్ అనుకోండి. కంటిన్యూషన్ ఎందుకన్నానంటే పంచదార్ల నుంచి ఈ కొండకర్ల అనేది 15 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది. పంచదార్ల నుంచి వైజాగ్ రిటర్న్ అయ్యే వేలో లెఫ్ట్ సైడ్లో ఈ కొండకర్లకి వెళ్ళే రూట్ అనేది తగులుతుందండి. ఈ కొండకర్ల ఆవ అనేది అచ్యుతాపురం మండల్ వైజాగ్ డిస్ట్రిక్ట్లో ఉందండి. ఇప్పుడు మీరు ఏదైతే వే చూస్తున్నారో మేము ఇక్కడ దారపాలెం అంటే పంచదార్ల వే నుంచి ఈ కటింగ్ కనిపిస్తుంది కదా, సో ఇక్కడ మేము లెఫ్ట్ టర్న్ తీసుకున్నాం. మీరైతే వైజాగ్ నుంచి వచ్చినట్టయితే మీరు రైట్ టర్న్ తీసుకుంటే సరిపోతుంది. దేశపాత్రు వాణిపాలెం పరవాడ ఆ రూట్లో నుంచి అయితే వస్తూ ఇలా రైట్ టర్న్ తీసుకుంటే సరిపోతుందండి. కేఫ్ చూస్తున్నారు కదా, ఇది ఇక్కడ యొక్క ల్యాండ్ మార్క్ అనమాట. వీడియోలో చూస్తున్నారు కదండి మైల్ స్టోన్, ఇలా ఈ మైల్ స్టోన్ అనేది అక్కడ ఉంటుంది. సో కొండకర్ల చీమలపల్లి అని ఉంది కదా, సో ఇలా దీన్ని స్ట్రైట్గా మనం వెళ్ళటమే. ఈ కొండకర్ల రీచ్ అవ్వడానికి మనం కంప్లీట్లీ ఒక విలేజ్ వే నుంచి అయితే వెళ్తాము. అండ్ ఆ ప్లేస్ అయితే చాలా చాలా బ్యూటిఫుల్గా ఉంటుంది. సో నేను కొన్ని క్లిప్పింగ్స్ అయితే నేను యాడ్ చేశాను, మీరు చూడొచ్చు. ఫైనల్గా ఈ ప్లేస్ అయితే మనం రీచ్ అయిపోయామండి, చూస్తున్నారు కదా. ఈ కొండకర్ల లేక్ అనేది ఫ్రెష్ వాటర్ లేక్ అండి, అంతేకాకుండా ఇది బర్డ్ శాంచురీ కూడా. ఎస్పెషల్లీ వింటర్స్లో అయితే మీరు ఇక్కడ డిఫరెంట్ స్పీషీస్ ఆఫ్ బర్డ్స్ అనేవి మీరు ఇక్కడ చూడొచ్చు. మైగ్రేటరీ బర్డ్స్ అనేవి చాలా ఉంటాయి. ఈ ప్లేస్ అనేది చాలా కామ్గా పీస్ఫుల్గా ఒక ప్లెజెంట్ అట్మాస్ఫియర్ అయితే ఉంటుందండి. మనం సిటీ నుంచి ఎంతో దూరం వచ్చినంత ఫీలింగ్ అయితే మనకి కలుగుతుంది, చూస్తున్నారు కదా. మేమైతే ఇప్పుడు బోట్ రైడ్కి అనేది స్టార్ట్ అవుతున్నాము, చూస్తున్నారు కదా. బోట్స్ అయితే ఇలా ఉంటాయండి, 2 బోట్స్ కలిపి అయితే. అండ్ మనం కావాలంటే ఇండివిజువల్గా వెళ్ళొచ్చు, లేదా అందరితో కలిపి కూడా వెళ్ళొచ్చు. సో అందరితో కలిపి అయితే పర్ హెడ్ 100 అనేది వీళ్ళు ఇక్కడ ఛార్జ్ చేస్తున్నారు. సో 1 అవర్ అనేది మనకి చూపిస్తారు.
ఇలా మనం బోట్ పైన వెళ్తున్నప్పుడు లోటస్ అనేవి చాలా కనిపిస్తూ ఉంటాయండి. మనకి చేతికి అందినన్ని మనం తీసుకోవచ్చు. ఇక్కడైతే ఏం రిస్ట్రిక్షన్స్ అవేమీ లేవు. ఇలా ఎవరికి అందినవన్నీ వాళ్ళు తీసుకుంటున్నారండి. నాకైతే ఒక మంచి బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఇది. ఎందుకంటే నా లైఫ్‌లో ఇదే ఫస్ట్ టైం ఒక లోటస్ ఫ్లవర్ అనేది నా చేత్తో అంత లైవ్‌లో ఒక ఫ్రెష్ లోటస్ ఫ్లవర్ అనేది నేను పట్టుకున్నాను. సో, నాకు ఒక మంచి బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఇది. ఈ ప్లేస్‌కి ఒక చిన్న హిస్టరీ కూడా ఉందంటండి. అదేంటంటే మనకి స్వాతంత్రం రాకముందు ఈ ప్లేస్ అనేది విజయనగర రాజులకు, బ్రిటిష్ ఆఫీసర్స్‌కి పిక్నిక్ స్పాట్ అంటండి. సో, ఇదైతే ఒక మంచి బ్యూటిఫుల్ టూరిస్ట్ డెస్టినేషన్ స్పాట్ అండి. సో, ఈ ప్లేస్ అయితే డెఫినెట్‌లీ మిస్ అవ్వద్దు. అండ్ ఈ ప్లేస్‌ని విజిట్ చేయడానికి బెస్ట్ టైం వచ్చేసి వింటర్స్ అండి. సో, వింటర్స్‌లో క్లైమేట్ అనేది కూల్‌గా, ప్లెజెంట్‌గా ఉండడం వల్ల దీని బ్యూటీ అనేది ఇంకా రెట్టింపు అవుతుంది. సో, డెఫినెట్‌లీ ఈ ప్లేస్‌ని విజిట్ చేస్తే వింటర్స్‌లోనే విజిట్ చేయండి. ఫోటోగ్రఫీకి కానీ, ఫోటో షూట్స్ కానీ ఇదొక మంచి బ్యూటిఫుల్ ప్లేస్ అండి. సో, డెఫినెట్‌లీ మిస్ అవ్వద్దు. చూస్తున్నారు కదండి ఇప్పుడు వీడియోలో. ఈ స్పాట్ వచ్చేసి మేము బ్రేక్ఫాస్ట్ చేయడానికైతే మేము ఇక్కడ ఆగామండి. ఈ ప్లేస్ అనేది మొత్తం పచ్చదనంతో చాలా చాలా బ్యూటిఫుల్గా అయితే ఉంది. ఇలాంటి ప్లేసెస్ విజిట్ చేస్తున్నప్పుడు మనలో ఉన్న స్ట్రెస్ పోయి మనకి ఎంతో రిలాక్స్ అండ్ రిఫ్రెషింగ్గా అనిపిస్తుంది కదండి. సో, ఇదండి కొండకర్లావా బర్డ్ సాంచురీ. ఈ రూట్ నుంచి మీరు ఏదైనా ట్రిప్ అనేది ప్లాన్ చేసుకుంటే 3-4 ప్లేసెస్ అనేవి డెఫినెట్గా కవర్ అవుతాయండి. అన్నీ కూడా నియర్ బైయే. ఇక్కడ చాలా ప్లేసెస్ ఉన్నాయి. సో, దాని అకార్డింగ్ మీ ట్రిప్ అనేది ప్లాన్ చేసుకోండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.